హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు తెలుగు మెడిసిన్ రివ్యూ ఛానల్. ఫ్రెండ్స్, ఇప్పుడు మనం చాలా పాపులర్ మరియు చాలా ఎక్కువగా యూస్ చేసేటువంటి కోల్డ్ యాక్ట్ క్యాప్సూల్స్ గురించి ఇప్పుడు మనం మాట్లాడుకుందాం ఫ్రెండ్స్. అంటే ఏ వ్యాధికి చికిత్సలో భాగంగా దీన్ని మనం యూజ్ చేస్తాము, దీని డోస్ ఏంటి, దీని సైడ్ ఎఫెక్ట్ ఏంటి అన్న విషయాన్ని మనం క్లియర్గా డిస్కషన్ చేద్దాం ఫ్రెండ్స్. అలాగే ఈ క్యాప్సూల్స్ లోపల ఏ మెడిసిన్ యూజ్ చేస్తారు, దీని ప్రైస్ ఏంటి, దీన్ని తయారు చేసిన కంపెనీ ఏంటి అన్న విషయాన్ని కూడా మనం డిస్కషన్ చేద్దాం ఫ్రెండ్స్, మనం మెయిన్ డిస్కషన్ స్టార్ట్ చేసే ముందు నేను చేసే రిక్వెస్ట్ ఏంటంటే ఫ్రెండ్స్, ఒకవేళ మీరు మొదటిసారి నా వీడియోస్ కనుక చూసినట్టయితే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి ఫ్రెండ్స్. టాబ్లెట్స్ గురించి, మెడిసిన్ గురించి నేను అప్లోడ్ చేసే వీడియోస్ అందరికంటే ముందు చూడడం కోసం ఫ్రెండ్స్ ఇంకా మనం మెయిన్ డిస్కషన్ స్టార్ట్ చేద్దాం ఫ్రెండ్స్. చాలా కామన్గా మరియు చాలా ఎక్కువగా ఈ కోల్డ్ యాక్ట్ క్యాప్సూల్స్ వచ్చేసి మనం దగ్గు, పడిశము, హై ఫీవర్, స్కిన్ ర్యాషెస్, రన్నింగ్ నోస్, వాటరీ ఐస్, అలర్జీ రియాక్షన్, ఇటువంటి వ్యాధుల్లో మనం దీన్ని యూజ్ చేస్తుంటాం ఫ్రెండ్స్. మరోసారి నుండి దగ్గు, పడిశము, హై ఫీవర్ అంటే చాలా ఎక్కువగా ఉండే జ్వరాల్లో, అలాగే మీ ముక్కులోంచి కానీ కళ్ళ నుంచి కానీ నీరు కాడుతూ ఉన్నా, ఒకవేళ మీ ముక్కు బ్లాక్ అయిపోయినా కూడా, ముక్కు దిబ్బడగా ఉన్నా కూడా, అలాగే స్కిన్ ర్యాషెస్, శరీరంలో ఎక్కడైనా కూడా దద్దులు రావడము, నవ్వగా ఉండడము, ఇటువంటి అన్ని కేసుల్లో కూడా ఈ కోల్డ్ యాక్ట్ ట్యాబ్లెట్ చాలా చక్కగా పనిచేస్తుంది ఫ్రెండ్స్. ఇంకా దీని డోస్ గురించి మనం మాట్లాడుకుంటే, పెద్దలకు ఎవరైతే 12 సంవత్సరాలు దాటారో వారు దీన్ని ఉదయం మరియు సాయంత్రం యూజ్ చేయొచ్చు ఫ్రెండ్స్. సందర్భాన్ని బట్టి 3 పూట్ల కూడా యూజ్ చేయొచ్చు అండి, మధ్యాహ్నం కూడా యూజ్ చేయొచ్చు. ఎవరికైతే 10 years లోపల 5 years పైన ఉన్నాయో వారి కొరకు మార్కెట్లో జూనియర్ ట్యాబ్లెట్స్ మరియు కిట్ ట్యాబ్లెట్స్ పెడితే కూడా కోల్డ్ ట్యాబ్లెట్స్ లభిస్తాయండి. దాని గురించి కూడా మనం వీడియోస్ చేద్దాం ఫ్రెండ్స్. ఇంకా మరీ చిన్నపిల్లలు ఎవరైతే 2 years మరియు 1 year లోపల ఎవరికైతే పిల్లలు ఉన్నారో వారి కోసం కూడా మార్కెట్లో సిరప్లు ఉన్నాయి, డ్రాప్స్ ఉన్నాయి ఫ్రెండ్స్. దాని మీద కూడా మనం వీడియోస్ చేద్దాం ఫ్రెండ్స్. ఇంకా దీని సైడ్ ఎఫెక్ట్ గురించి మనం మాట్లాడుకుంటే, చాలా ముఖ్యంగా మరియు సర్వసాధారణంగా ఒక సైడ్ ఎఫెక్ట్ ఉంది ఫ్రెండ్. అదేంటంటే మత్తుగా ఉండడం, నిద్ర వచ్చే విధంగా ఉంటుంది ఫ్రెండ్స్. దాంతోపాటు మీకు తలనొప్పి, కడుపు నొప్పి, మగత, మీకు చెస్ట్లో టైట్నెస్గా ఫీల్ ఉండడము, హార్ట్ బీటింగ్లు కాస్త డిఫరెంట్గా ఉండడము, మరియు మలబద్ధకము ఫ్రెండ్స్. ఇటువంటి సైడ్ ఎఫెక్ట్ కనుక మీకు ఏమైనా కనిపిస్తే మీరు వెంటనే మీ వ్యక్తిగత వైద్యుని సంప్రదించండి ఫ్రెండ్స్. ఇంకొక విషయం ఏంటంటే, టాబ్లెట్స్ కానీ క్యాప్సూల్స్ కానీ యూజ్ చేస్తున్న ప్రతి ఒక్కరికి సైడ్ ఎఫెక్ట్స్ రావాలని ఏం లేదండి. చాలా రేర్గా మాత్రమే అటువంటి సైడ్ ఎఫెక్ట్ ఉంటాయి ఫ్రెండ్స్. ఇంకా ఈ క్యాప్సూల్స్లో యూజ్ చేస్తున్న మెడిసిన్ గురించి మనం మాట్లాడుకుంటే, దీంట్లో క్లోర్ఫెనిరమన్ మలేట్ అనే మెడిసిన్ యూజ్ చేశారు ఫ్రెండ్స్. ఇది ఒక యాంటీహిస్టామిన్ మెడిసిన్ ఫ్రెండ్. యాంటీహిస్టామిన్ అంటే దగ్గు, పడిశము, స్కిన్ ర్యాషెస్, అలర్జీకి ఈ మెడిసిన్ చాలా చక్కగా పనిచేస్తుంది ఫ్రెండ్. ఇంకో మెడిసిన్ వచ్చేసి పెనిల్పెరిన్ హైడ్రోక్లోరైడ్ అనే మెడిసిన్ దీంట్లో యూజ్ చేశారు ఫ్రెండ్. పెనిల్పెరిన్ హైడ్రోక్లోరైడ్ అనేది ఒక నసల్ డికంజెస్టెంట్ మెడిసిన్ ఫ్రెండ్స్. అంటే మన ముక్కు లోపల ఏమైనా పెయిన్ ఉన్నా కూడా, లేక మన ముక్కు బ్లాక్ అయిపోయినా కూడా ఇది చాలా చక్కగా పనిచేస్తుంది ఫ్రెండ్స్. ఇంకా దీని ప్రైస్ గురించి మనం మాట్లాడుకుంటే, 10 క్యాప్సూల్స్ ఉన్న స్ట్రిప్ వచ్చేసి 49 రూపీస్ ఫ్రెండ్స్. సింగిల్ ట్యాబ్లెట్స్ వచ్చేసి మీకు 5 రూపీస్లో దొరుకుతుంది ఫ్రెండ్స్. ఇంకా దీన్ని తయారు చేసిన కంపెనీ గురించి మనం మాట్లాడుకుంటే, దీన్ని సన్ ఫార్మా తయారు చేస్తుంది ఫ్రెండ్స్. చాలా మంచి కంపెనీ, మన దేశంలోనే టాప్ 10 కంపెనీస్లో కంపెనీ ఫ్రెండ్స్. ఇంకా ఫైనల్లో నేను చేసే రిక్వెస్ట్ ఏంటంటే, నా వీడియోస్ కనుక మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. అలాగే నా ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. అలాగే పక్కన ఉన్న బెల్ ఐకాన్ని కూడా యాక్టివేట్ చేసుకోండి. టాబ్లెట్స్ గురించి నేను పెట్టే వీడియోస్ని అందరికంటే ముందు చూడడం కోసం ఫ్రెండ్స్. బాయ్, టేక్ కేర్, సీ యూ.